Learn Penang Hokkien，學檳城福建話。Belajar bahasa Hokkien Pulau Pinang。你你去佗落？你去佗落？我我佮朋友去食飯。我佮朋友去食飯。伊伊佇看電視機。伊佇看電視機。女人女人佇做啥物？女人佇做啥物？我人我人佇看報紙。我人佇看報紙。伊人我真 suka 伊人。我真 suka 伊人。這爿毋愛佇這爿徛，莫佇這爿徛。彼爿囡仔佇彼爿𨑨迌，囡仔佇彼爿𨑨迌。頭前我的學堂佇彼間廟頭前，我的學堂佇彼間廟頭前。後尾我的車佇馬達間後尾，我的車佇馬達間後尾。頂面莫予囡仔白共猴嬰頂面去，莫予囡仔白共猴嬰頂面去。下底電車下底有三隻貓，電車下底有三隻貓。看，你有看著我的冊包無？你有看著我的冊包無？聽先生講的話，你著欲聽。先生講的話，你著欲聽。講話，我無 suka 共校長講話，我無 suka 共校長講話。走，馬達來了，較欲走。馬達來了，較欲走。行，行路，伊逐逐日行路去伊的公司。伊逐逐日行路去伊的公司。感謝，感謝你共我鬥跤手。感謝你共我鬥跤手。歹勢，歹勢仔，阻亂著你。歹勢仔，阻亂著你。Suka，我的小弟真 suka 去無仝的國家食風。我的小弟真 suka 去無仝的國家食風。傷歌，汝對唱歌按呢有興趣，後擺大漢了有想過去做明星無？汝對唱歌按呢有興趣，後擺大漢了有想過去做明星無？曉舞。阿姊佮伊的查埔朋友佇跳舞。阿姊佮伊的查埔朋友佇跳舞。閣有。我人的衫櫥內面閣有衫無？我人的衫櫥內面閣有衫無？古知。我共伊講過真濟擺了，但伊閣再按呢款做。我共伊講過真濟擺了，但伊閣再按呢款做。早起。阿媽逐逐日早起去萬山買物件。阿媽逐逐日早起去萬山買物件。下晡。這个下晡，我佮朋友去戲台看戲。這个下晡，我佮朋友去戲台看戲。暗暝。汝早起做工，暗暝睏。我是暗暝做工，早起睏。今仔日，近日。我今仔日真無閒，因為放工了閣欲去載無。我今仔日真無閒，因為放工了閣欲去載無。昨昏，昨昏我啥物所在嘛無去，規日佇厝看冊。昨昏我啥物所在嘛無去，規日佇厝看冊。揣。伊有揣著伊昨昏放佇桌頂的銅鐳鏡無？伊有揣著伊昨昏放佇桌頂的銅鐳鏡無？Thanks for watching and remember to subscribe。感謝收看，會記關注這個頻道哦。